సార్ ఎస్పీ గారు అంటే అట్లా ఒకటి 400 డిఫరెంట్ ఇవన్నీ ఎక్కడ పోతున్నాయి ఎవ్రీథింగ్ వాస్ టు పుంజింగ్ సార్ అంటే ఇప్పుడు ఫుల్ పాయింట్ ఎక్కువ వచ్చిందంటే ఓవర్ ఫైట్ సార్ హలో సార్ కొద్దిగా అటెండ్ సార్ కొద్దిగా లోపల జరగండి సార్ లోపల ఇక్కడ ఉన్నాడండి మళ్ళీ రాకుండా మీరు స్టాండ్ దగ్గర నుంచి అక్కడ నుంచి వస్తుందంటే చేశారు కదండి స్టాండ్ దగ్గర మళ్ళీ ఇది కాకుండా చూసుకోవాలి ఇంజనీర్ అక్కడ మనం ఒక స్టేట్మెంట్ చేయొచ్చు కదా దర్శనం మళ్ళీ ప్రారంభం చేసినామని చెప్పేసి అసలు ఒక స్టేట్మెంట్ సార్ సార్ నమస్తే సార్ ఏమన్నారు సార్ బాగున్నారా సార్ ఆరోగ్యం బాగాలేదా పర్లేదు సార్ ఇక్కడ బయట చూడలేమా ఇక్కడ వాటర్ వస్తుంది